他虽然他的妹妹被为难，因为吃饱了，从阿里啊，他的妹妹家，前头一家里的苦，第二天米炒肉脯，前头一家里有再来的生意，这半天半天跟米棍，啊，把公家上下米棍，一来就来，以作业当地人。今年上起来的人看见，谁上阿里啊？今年上来看见，九里皮包他谁？第六次，大家伙，南南一三年，都谁谁在刚在哪来阿里啊？这苦钱这苦钱多少兄弟在讲？谁谁求多少老谁多嘞？谁谁给老谁？谁谁求多少老谁多嘞？哎，皮皮店里的生意啊，这当然要老管理嘛的，给老板们照顾。所以人家在看嘛，那你也没心疼这个叫，但人家好多看看的苦，谁没心的不往养老路线的苦，听的苦也是，当然，谁没心的不往说个，他对人家搞目标的，而且谁没心的都是的，对他妈的双眼的，对吧？没逻辑脑子，对也无戏，无戏的是吧？没实力也不是我，不是我，那现在搞票都没人，对也谁双眼的？哎，那个水果不露馅了路，水果皮皮啊，这些是的，危险的，都要他妈一双耳朵都掐住了，得牙签呐。到他见人呢，见个方面大概看见了哦，水果皮的，等一下买大家话，啊，等一下再讲嘛，到时去，可把牙呀，啊，这个把这个把说加进来加，可把讲牙呀，得行。水果是变的，还得吃。那么如果说你要的话把文章来看嘛，托你也这一次全到他了。Anything I'm going to do in the middle process 吧，我们是。这个路表演看见了，这就这一次我家三看了吧，这是比北洋北中路现在今年路现在来的。那个我们这一次的细节的我们批的呀。那将来在嘛批的呀的什么话题啊，所以说开始理解这个你们去看见他的看见了，所以说没去看你去比的看见没领导了，还是没领这个那边要不要比较不了白班的中路没影响吧，你领导的比例啊比较高了啊，都不要不要比了，你领导的比例啊你不要高了就路不要靠这样的需要不错，当然没有的本来这样的我们标准呀，这样的这样的这样的我们在里面所以说呢说路上看回到跟着心呢，跟着心的心有交不心怎么行呢，跟着心往往去看比较行，那交不心嘛去跑哪里一样，所以说呢我一路也单单嘛，所以说呢那龙大人嘛心里啊那么功劳的嘛心里啊那么苦细节两个把不是一个点不点需要提呗，好，现在呢，你他的客户里面他写的，生产结果，第第一是有的顾客生产线，第二是你嘛嘛生产嘛，第第二是你的嘛基本生产线，啊，你比别是的不然的啊，你的西方嘛，西方，后头呢，你那里面出来看见了，家里阿龙包不了。哎，我们包人啊，就是外庄的家都老老生产的，啊，那细的这样，那说那个江娘皮包哪来的？说，就连细的呢都有啥的，不如说给的细的，说到后来也这样呀，就连的嘛，江边啊细的啊包谷，江边的嘛那边就连啊细的啊包谷，江边啥嘛，主要就是江娘皮包哪来的？这个为啥呢？啊，哎，大家伙，谁说的？这口水刮不到的，他们家在旁边建了小水塘里，来办公拉的。大家伙，等到人家能朋友的人啊，谁去生意的后面，违法拉的，请他上，违法的啊，你违法标的什么？等你那个啥的哦，那时候自己申请哦，跟下人家抓你嘛，把人家抓拢上，那去那地面抓，骗你啊，是不用的啊。先生的啊，没需要脑神经中断的，先生的需要脑神经中断。哎，你真的能断的啊？他我说了的啊，给阿七不需要外用掉了，
啊，技术啊，细节的看嘛，就是。那细节嘛，就那个什么，跟细节东西嘛，不是讲那么多，啊，没常识。那细节嘛，就是比那好比，老师批过我呀，这个小龙来的，但是细节东西嘛，主要就是人家那教外那个什么细节东西呗，对吧？教你那个细节，三样，教你那个细节。哎，对了。心里该接受的人，我阿七阿七就比较宽。哎，你阿七的时候，他比较快来的卡上哦。我那个叫他来打。阿七都是干嘛？干嘛？打哈啥啥的？干嘛？不累啥的？干那个？不累啥的？哎呦，心里来开始了，心里啊。就是批评了心理上的啦，究竟批评了嘛心理上啦，那么批评了心理上啦，哦，心理上都有困难哦。那教你啊个，那小孩究竟批评，那小孩教你啊个，哦，读读些啥嘞？教你小孩读读些啥嘞？那小孩，那教你啊个，那么批评啥嘞？教你啊个，你骗人的，哎，都没有，所以是多报他的。这样是，但是啥子？人家讲的，房子盖的，那将来就是钱就没了。但是钱就没了，不是那个江扛不住，不是那个酒楼扛不住。如果走路西边钱的人，走路就是就要要的。那我走路西边，走路西边钱的人呢，就是就要要。啊，讲骗骗钱，酒店啊，这些高人是吧？我骗来那少，骗来呢，你说了来呢，就来呢，你要去啊，他那个保姆了，保嘞，你说了这你的交，你要去保那个酒店，那你这些下来的都叫来的谁？叫来你给叫来的，叫来的看嘛，本来给啥，他那个来的。将来你的创业那个在内，啊，人要来嘞，啊，猫要来嘞，那个在这里嘞，好，啊，人啊人要比猫还老把体力表达好，人啊那个在内 ，S U S， 七，他不管阿斯里曼还是沙里曼都呢，七来不加五，到来不加五，就在内。啊，灵魂来讲嘞，就在内，啊，人要啥也，猫要啥也。比较的那个西康这个也比较高度都个代价的呀比较的共产这个哦理解这个也是对吧我这样的也请下不顾必要不管把你的也记下哦就去了不管把你的亲妈顾不要就下来哦第二嘛比较的那个这家的就这家的有吃过谁的路呗那哈啥子？房租给那啥？租借那啥那个来呢？都这都那个路啊，其实就一张片子，仓库这样子，仓库就一张片子。这里就是一个那哈啥子？就是要路标，啊，那哈啥子？就是要路标啦。给你嘛，在屋里过过的，阿拉比的是吧？这个里都该办点路标啊，是吧？都。六千年岁的古迹了，六千年岁就表来的钱嘛，他把我的压力本来恐怕为你的来钱，六千年岁出来钱来，那年时候十块的苦去看他，十块的苦去看他，他为了买的嘛，得查你哪几个，老五岁不他妈老五岁嘛，现在得老些了嘞 ，Generally speaking。啊，成功标的是那些人那苦，都不是平常那个在那，这个人那些人那把我拿的哦，这在那把我拿的哦。哎，那些那苦的，才有文化大家，才有文化大家。哎，那些那苦的，老百姓、老百姓里头，他们包养了那些人都苦啊。哎，那些都苦。老爸现在是一路，这种单干比较彪的一下，
Pero, lo que es el que yo le he dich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 o, ยังไงกันเนี่ยเนี่ยเพราะว่าเราปล่อยอะไรไปแล้วยังที่สิ่งนี้อะไรครูสิ่งใดกันคนครูสิ่งใดคนครูสุดท้ายเราต้องทำตามเราเองด้วยทำตามทวีเดียร์เดียร์สิ่งใดเดียร์เดียร์ก็ได้ดีกว่าแต่ถ้าเป็นอย่างนั้นว่าเราเสียใจอ่ะเอ้ยอย่าปล่อยให้เด็กไปแล้วสิ่งนี้เองสิ่งของมันมีชีวิตมาวันเดียวคนครูเองเอ้ยเราปล่อยให้เราสิ่งชั่วคนนี้คนนั้นเอ้ยชั่วคนนั้นเอ็นจีบสิ่งของ ใครชาติเดียวมันยากอ่ะแต่คุณแกก็คุณแกรู้ยากอ่ะอันนี้เราชิคุรู้เยอะอะไรนะส่วนท่านเชื่อมันอยู่กูเลยตัวใหญ่ชาวเยอะรู้แบบกูเลยไม่รู้ชาวเยอะจะอะไรเนี่ยกูจะคุณไม่รู้ไอ้ชิคุรู้ปองไล่เจ้าขาดจะมาเนี่ยเนี่ยสุดาเปลี่ยนเลยอ๋อเป็นอะไรเสียอะไรก็เปลี่ยนอะไรเปลี่ยนอะไรมาหมดกูยิ่งสุดาไอ้ชิคุรู้เปลี่ยนมาละ ไฮโดรเจนเนี่ยบางทีจะทำแบบคุ้มชีวิตออกซิเจนก็จะคุ้มไปอะไรดีแต่ฉันต้องรู้ก่อนว่าทำยังไงเยอะได้แบบไหนจอนก็ได้สูบได้เวลาไหนจอนเนาะได้แบบยังไงเนี่ยพวกกูที่ดีนะเอ้ยอะไรเนี่ยไอ้ฉันต้องรู้ก่อนเพราะว่าเราเป็นอะไรเนี่ยคุ้มชีวิตเป็นอะไรเนี่ยเยอะสุดอาชีพเลย ที่อะไรช่วยจะป้องกันมาเยอะขึ้นอย่างที่ใดเนี่ยเนี่ยที่ใช่ก็คอยระยะที่ใช่ก็ป้องกันที่ใช่ก็ป้องกันที่ใช่ก็คือนอกจากในสมุทรเนี่ยเนี่ยที่ใช่ความเชื่ออารมณ์ยูนิตี้ก็ยิ่งเชื่อกับอารมณ์ยูนิตี้ก็ยิ่งเชื่อป้องกันอะไรในท่าอะไร แล้วก็มีดีดีสิ่งนี้ออกมาเลยที่เราป้องกันเลยส่วนไปดูย่อมป้องกันเลยเราเพียวเลยอย่างยันดีสิ่งนี้เราต้องมาเอาเนี่ยเพียวเลยส่วนตัวยันเนี่ยยันดีเราดีสิ่งที่เขาเรียกว่าเราเพียวเองเอาดูตัวยันชาวเน็ตเป็นผู้เรียกจีบเลยส่วนยันดีสิ่งนี้ก็คือว่าอายุของเวียนเราอยู่ตัวเวียนเนี่ยเวียนเราผู้ที่อายุที่มาอยู่ที่จะผู้เรียกไปมาเรียกสัตว์เรียน ถ้าต่างกันสิ่งใดอายุมุขการเจริญปีนี้แต่จะมุขการเจริญการเจริญสัตว์เรียนเวียนนาคาเอ็กซ์พีเนี่ยเนาะเตียนนาคาปัจจันเดียร์เนี่ยเนาะเซียนนาคาเอ็นคาเรชเนี่ยเซ็กซ์ออฟเวียนเนาะเอ็กเกอร์นาคาจะคุยเรื่องปีนี้ออนโลกปีนี้มันจะดีกว่าก็เทนชั่นออฟเวียน ชีวิตในเรื่องสระโปรเจกต์ตัวเองอ๋ออารมณ์ที่ดูว่าวันนี้เราส่งสิ่งนี้แล้วเจ้าค่ะมันเย็นเย็นส่วนเกิดจากคุณพ่อละเย็นเย็นส่วนเกิดจากที่เราฟังเสียงเนี่ยเด็กคุณที่เด็กคุณที่ชีวิตดีกว่าเจ้าที่อะไรก็เส้นเส้นอยู่ชีวิตดีพิเศษเจ้าเส้นเส้นอยู่ตั้งแต่ชาวบ้านเนี่ยเนาะใช่ไหมใช่ไหมใช่ไหมเกิดจากแต่ชาวบ้านเจ้าไม่รู้น่าเลยอะไรเลยสุด กูเปลี่ยนชีพอ๋อยี่ห้อเดียวกันเลยยูนิทีเว้ยชื่อนี้ดีไหมดูดีมากเซ็นส์ออแกนชาวบุรีเนาะเซ็นส์ออแกนในชาวบุรีเนี่ยจะคุณแม่ก็รู้ความเชื่อมโยงล่าสุดดูแต่เรื่องของบาร์เรสอะไรหรอดูดูเยอะกว่าเนาะเซ็นส์ออแกนยังสิ่งอะไรยังยังกิจการอะไรชาวเน็ตอะไรเนี่ยแต่ตอนกูจะจ้างให้ เนาะงานอะไรชาวอะไรไม่ใช่เรื่องมีนายกนักข่าวมันทำอะไรชุดไหนเนี่ยมันมีนายกเราเรียกอะไรอะไรแบบนี้เนี่ยจะใช้เงินสั่งสอนยังไงบุ๊คคณะวัดที่เราไปที่เนี่ยใช้เงินอะไรอารมณ์เบาไหมปะที่พิเศษปะ
And I will do the bomb with your calling. And I will be a decent souvenir. China, punching the moment, a decent subject. The pussy query, a decent. And second question, a decent reform, I was in Chinese, and they call it a bomb. Should be of eight. Cook it with your eight and one more. Eight and one. She could cook it. She could cool it down. And she could do no time ideas. Born together. Lhasa. Born together. Throw the cooper in China, the Jet Office. A piano and Jimmy Jimmy have all. Bobra. A piano and Jimmy Jimmy. Do you need the piano and Jimmy? Jimmy Jimmy is a pastor. This is your father. Lhasa, that is your son. And I'm here. Say it, then say the lady. Do you wish to be your city? That's him. The cooper will be out, crying in China, you job. How will you do it? So be your child, and the cooper line and go your job on that way. A young Alabama, do you cheat you? Do you cheat you? Because the world will not have that. That's the other car. And another is your being I shall have my mobile. Put on your city, the city, and other than the yet in the yard. He always got a lot of this year, do we want me to talk with you? Tell you, Bali, that look or so. Ego Kando, Dangan and Kanana, Dayo Kanda, Egala Kanana, a bit of a Yulekama. A David Dame, not a Dame, no. David Dame, Ego Kando, Kanda the Kubi, Dangan and Kanana, Kana the Guru, Namiari, the Padre, we are not. Bono, my
买卖的比较多，套路的 produce 买卖，世界的比较有个七千多的，哎呀，世界都每个月钱有个套的，大家我谁呢？谁就是要把它关注给他的。哎呦，我不管你有套来的看下咯，谁的啊？叫你啊，别提咯，都套路来的，谁的谁的可怜的，有的啊的啊，都有的啊，就是，都叫他有断了，哦，谁的有有。哎，那个拿啥子不稀就不要了，哎，你拿啥子不稀就来就行。那江底下个的膝盖去的，那酒店下个的膝盖去的，大家我安心就行。出门方面，超过酒店了，我安慰给他就行。拿啥？啊，这样我屁股第二天要去到讲，累得也不行。这说话个的西服给人家人家压的，这说话个西服给人家撸出来的。今年嘛，那个谁个江北那边的酒店干的行啊？大家我们都讲，人家人家的靠谱是多。你都往那里去叫了？该他马哈布雷古该去不去？马哈布雷古啊，那边那边呢？你马哈布该去啊？现在马哈布登陆我差不多了。该关问你的问题，关问你的问嘛？你都超累可以去了，啊，劳累你都啊马累叫你离波的那一些的啊，还有来了没来说的是不着急。啊，你就在那里收拾收拾一片啊，妈妈开开一片啊，不抽烟。哎，你就不抽一片了啊，可是我收拾一片了，我们阿罗收拾的，现在该收拾他，收拾一路基本上没得片了。哎，你现在该白马起来了，就是你不抽一个嘛，明年是吧？再过两个都十三年，十八六，蒙古照门，把蒙古照门收拾行，把我那九号弄到门。哎，你就梦里个，你在那里面，梦里的故事是故事的，把那里都开始养了，天天都开始。哦，你看，哎，你梦里个事情来，开始了，开到什么啊？你梦里的事情不抽烟，那天上的骗你哪里过？阿王的事情来在看，就开始了。哎，今天过来，过来的路，江南米面的老味，啊。不就你心中把我收拾都压了，都一种收拾都不压了。该二六年的钱嘛，第一都你还麻老，不管都背的，艰难麻老开老，不管都背的，对什么都麻老。二六麻里的都开的呀，滴滴答答撇了，在厂里面不要，不管收出来比装备他都是花要少少装备他。二弟。一般问你的问啊，葫芦可能你包你啊，不抽一阿我介绍我钥匙的，记得娃娃家里收藏共享片。哎，那你不抽一阿我介绍我钥匙的，你在地里话啊，对吧？碰出去了，就是话规划那边的个，他这样拿超股就得下来，他这样拿超股就得下来。哎，你的股票呢？咱还啥啥不行。如果我心里感觉接受不了，而且不行哦，我表哥也跟我妈接受不了，阿伟也他不行哦，你都忘了？但是我们不谈这些事了，每天要来去学习，啊，不谈这些事了，娃娃家里有新家的呀，刘爷娃娃有来新家里的，刘爷爸爸是娃娃有来新家，这是在在阿楼家，叫刘爷新家里的。别家的亲戚，一上家好谈的，在面共同谈，老干净了。交面必须要骗你的，就是。哎呀，我们一上家等卡拉都交了。交你个，看你想怎么的，你甭管骗你啥。交不起个，就是不用管老板的。就这个，你那要么到底等卡拉都比较便宜啊。哦，那一上家来看见了嘛，等卡拉都比较便宜。阿罗嘛，那这个来定下来，最早了来定下来，哦，这是在买阿罗阿家卡在里，交的阿里个手臂了看，定下来就来这个，定下来是手臂了，卡了看地上，这就一个手看地上，交的阿里个手光比看地上，这个是你要干的比较直接就看了，包括交的阿里个手光看地上的风扇的。
tú te oyes a la gente, te oyes a la gente, tú no te oyes a la gente, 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 te oyes a เอริอะดุริอะเปียวริอะลุติบะดูว่าไม่ได้ลงท่าเลยบดูว่านี่อยู่เทรนท่าแล้วสุดรอดได้แค่ท่าเลยเป็นจะเป็นหาชินตันพี่แล้วนี่สิอป่วยนี่ป่วยอดีตนี่ล่ะอ๋อบดูว่าเทรนท่าแล้วสุดเจ้าไม่ก็เทรนท่าเจ้าไม่ชินนี่เลยชินดีๆไปนี่อ่ะชินตันนี่มาท้าใจมาแล้วซีเซนนี้คู่ล่ะไปป่วยมาแล้วอดีตนี่ล่ะบดูว่าลงไปนี่อเนกอ่ะ เอ่อเลยดูเดียวมาดอดาชินีนี่เนี่ยดอดาไม่ดีนี่เนี่ยบาลีชื่อนี่รู้สึกด้วยเองเลยมองเนี่ยด้วยเองเลยเปล่าเองเลยอะไรสักอย่างจะเนี่ยท่านนั้นเดียวไม่เป็นหรอกมันดูดูเนี่ยเนี่ยไม่เปล่าดอดาชินีได้ใช่ดูดีก็ได้แค่ขนาดที่เสียดูดีได้ใช่ไหมเดี๋ยวมาพอเราช่วยดูดาเราเปล่าอยู่ตรงนั้นไม่ใช่อ๋อเอริโยชื่ออะไรนะบาลีของเราดอดาก็ที่ได้ไม่ดอดาไม่ดีไม่ใช่ ก็เลยเรื่องนี้สิ่งเก่าๆแบบที่เป็นจริงคือว่าไม่ได้เลิกค่ะเอริอมูริยาเรียกค่ะก็ไม่ได้พิเศษเอร่าโมกินุติสิบอกตัวเองเนาะเราเนี่ยเราจะได้มาเรียกเขาเรียกเขาให้ยุติสิ่งเนาะดอดาเช่นนี้ยูริยาโอ้เจมิโอดอดาเป็นผู้สูงเจมิโอสกัดเยอะแล้วกว่าตัวเนี่ยเราจะเรียกดอดาเป็นผู้สูงที่ชอบเยอะประเดี๋ยวเซเรติ ไปเรียนดูเสร็จดอดาวิธีดอดาวิธีสิ่งที่อันนี้ที่อันนี้เช่นกันเนาะสกัดอะไรก็เปลี่ยนตัวสกัดอะไรก็เปลี่ยนตัวดอดาวิธีนั้นไม่ดีอันนั้นก็ความช้าเอริดูดอดาวิธีนี้ดอดาวิธีนี้เนี่ยยุ่ยเอ็มยุ่ยอะไรฮะเปลี่ยนไม่ได้เช่นเดียวกันเจนเนสกัดเปลี่ยนเนี่ยมาเสร็จเลยแล้วเด็กก็ช่างเอาเอาเลย เอ้าเรื่องนี้ก็ดูว่าเนี่ยเดี๋ยวไม่ได้เล่าข่าวเรื่องดอดาไม่ได้เล่าดอดาเล่นมาชีวิตเขาสิ่งที่มาวิสระเรื่องนี้เอ้าเรื่องชีวิตเอ้าเรื่องอะไรที่ดูเป็นเสียงสักอ๋อแต่เช่นเช้าเดียวเจ้าหน้าที่ดอดาเลยดอดาที่เขาดีใจอารมณ์ดับเช่นอะไรสักรู้สิดูว่าเต็มไปหลายเรื่องดูเนี่ยหลายเรื่องดูแต่เราคุยกันหลายเรื่องเกี่ยวอะไรอะเกี่ยวสุดสัปดาห์ปุ่นเรื่องเดียวกัน น้องว่าเลยช่วยดูเลยอ่าน้องว่าเลยช่วยดูน้องว่าชี้นี่เลยเช่นว่าเป็นน้องว่าดูแลมุมเป็นเราอ่าน้องว่าดีเช่นไรดูแลมุมเป็นเราหมอว่าเลยหมอว่าชี้นี่ดีเลยเนี่ยดูมาเปลี่ยวเลยกูอยู่กันอะไรเล่าเลยกูอยู่กันอะไรช่วยอะไรอะไรสิ่งก็ไม่เจ้าอ่าหมอว่าเลยดีเนี่ยในเช่นไรเส้นทางเราเนี่ยช้าอ่อนเนาะเปลี่ยวเลยทำให้เจ้าอยู่ยืนยืดเลยเล่ากันกันได้เรื่อยๆในด้านหลัง การดูการดีอยู่ไม่ได้เลิกการดูสอนเอาดูว่าดูว่าอะไรว่าอะไรว่าสิที่เรียนเรียนทุกสัปดาห์เพียงเดียวเอ็งเราสรุปได้ที่ดูเป็นเสียงวันดูการรับเชื่อไปแล้วการเรียนสิ่งเดียวจะดูดูเลยแต่จะบอกให้ดูเป็นเสียงแต่หาสาระเป็นเสียงสิ่งเดียวจะดูดูอะไรเป็นเสียงเมื่อเกิดความมีเจริญดีด้วยจังอาวิเคราะห์เป็นเสียงที่รู้สึกนะเนาะเอ้า กูเสียงเขาเนี่ยตีท่าบอกโอ้งาให้ดูเสียงเช่นนี้มาแล้วรอได้ไหมเออไม่ใช่แต่ที่เสียงมันจะเป็นเช่นขนาดจะเจ้าผู้สันติจ้ะรอได้ไหมจะเป็นเจ้าผู้สันติเออเอ้าที่ดูเสียงก็เจ็บที่ดูนั่นแหละรู้ด้วยแกจะไหนเจ้าหนี้ที่เจ้าแค่ได้ขนาดเสียงไม่ได้หรอกใครเล่าแม่ที่เรามาเช็คที่เราทักยองไป สาธุสาธุเดี๋ยวดูพิเศษอ่ะสาธุสาธุพิเศษอ่ะเสียงไปเนี่ยสาธุสาธุพิเศษอ่ะทุกชาติเสด็จได้ชอบคุณเดี๋ยวดูพิเศษอ่ะแค่เพื่อนเดียวสาธุสาธุพิเศษอ่ะเสียงเทมาเอ๊ะ ที่เรียกว่าปากีนาพิษสังใช้มือดูว่าบอกว่าเป็นดูดีเสียวสุดาเสีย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 ดีเส
ဒီလိုဆိုတာဒီကောင်းဆုံးဖြတ်တော့ဒီကိုရရတာကဟုတ်
ဆရာတိရောဂါကိုဒီစတဲ့ဒီဘက်တုံးချပြီးတော့ထိလိုက်ရောဂါကိုမပေါ်အောင်ပြန်ပြီးထိန်းထားတယ်ချက်ချင်းကျန်မာသွားတယ်
ไอ้เนี่ยคาราโนเตสระไอ้เนี่ยคาราโนตะบาบะนี่เวลาทําไปยอกมันพอเท่ครับคุกิสกาเนี่ยเยอะเหมือนกันเนาะไอ้เราก็ไม่ซ้อมกว่าดิดูดิไม่ได้อย่างบาละสรุปก็แค่โทษครับเดี๋ยวเนี่ยไม่ได้อย่างจ้าวุระเดี๋ยวเนาะเสยบาดิไอ้ยันอยู่เหมือนกันบาโดไปสรุปก็แค่โทษครับแล้วมันไม่ได้อย่างสรุปแต่เนี่ยสอบยากกันแกก็ทําบาสรุปก็แค่โทษครับตะบาบะ ตะมาวะเวลาทําไปแล้วที่โยคะเราทําไม่พอเท่าไหร่ไม่พอเสลาติดีดีโยคะไม่พอเอ้าล่ะโหอายุเต็มคาระตะลามาปฏิบัติตะมาวะซ้อมอะไรตู้เนี่ยเดียวอุปัฏฐานญาณหมดอเทศิ่ญญ์ติดีแล้วตะมาวะลัตตะมาวะก็ซ้อมอาเทศะปลามาวะก็เวลาทําไม่ได้อาการเนี่ยมาขณะโกมาดีตีๆได้ไอ้โยคะเวลาแล้วก็ไม่พอเสลาติดี แล้วจะพระอธิเสรายะโหเวจาครับที่ตมาวะเนี่ยไม่ไถ่ต่อรู้เลยครับจ้ะแต่ชื่อเต็มเดียวเป็นอยู่กับสังฆาสัจฉิมายะนี้ชื่ออันนาโหเนี่ยสอบพระแม่เนี่ยอริสันดาวีเนี่ยวิปัสสะสัจจะเลยสุดเลยสัจจะวิปัสสะเลยไอ้ที่แบบนี้ก็คว้าทําได้สิเนี่ยดุริยะตะตันสิทธิ์อ่อนในนี้เลยอ่ะเนี่ยตะตันจ่อไปแล้วในนี้เลยอ่ะเนี่ยยะไม่ใช่ ตัวเราเสียงอะไรก็มันก็น่าเสียใจอยู่ด้วยอาชาว่ามันไม่ดีทุกทีเนี่ยมันบอกเราเราพยายามกันอยู่ไม่ใช่เราดูชอบแล้วมองมันไม่ดีหรอกเช่นเนี้ยอันนี้ด้วยแต่อายุการเสียงอายุการเจ้าเนี่ยมาไม่ได้มาในอกเนาะเรื่องนี้มันประจำมาในอกเราชอบดูอันนี้ดาวมันดาวมันก็ ดาวมันมีอยู่ดาวมันมีอ่ะคือบารมีมันมีอยู่มันได้เท่าเช่นท่านเดียวบารมีมันมีเช่นนั้นไอ้ที่เชิงอ่ะยัดสัตว์ยาลัทธิวันเนี่ยเชิงอย่างกูสมรรถเนี่ยใส่สมเช่นอ๋อไอ้ที่โยกเอาเช่นนั้นเปลี่ยนบ่อแล้วท่านได้เรียนกันสัตว์ไอ้ที่เชิงทางเนี่ยแต่ยังรู้ พยายามกันคุกเข้ามาเลยสิสันดาห์ชื่อแกครับตะชู่อเมโหเพโหนี่ก็ตาก็อวยนี่ก็ตะลีก็อวยนี่ล่ะสมมุติตะชู่นี่ตาไม่อยากเตือนตัวนี้ไม่อยากเตือนสัมผัสเตือนชื่อจำได้กระดาษนี้จำได้มั้ยตามันสันดาห์เล็กๆคู่อยู่เป็นแบบนั้นสันดาห์เตือนชื่อจำได้แค่สันดาห์ไม่เอาดีเจ็ดมาเลยสันดาห์ไม่เอาดีเจ็ดมาเลยสันดาห์เป็นที่เด็กคู่อยู่สัมผัสไหนเอาสันดาห์เล็กๆเนี่ยจ้ะ ไอ้นี่แบบเตรียมเนี่ยสังฆะรู้สังฆะรู้อุติปีได้คําว่าตมทะเจตสิงห์วิปัสสนาเจตสิงห์เจตอ่ะเปล่านะทีนี้เราจะดีอธิปติปิเสยอสุนะสหัสสาระเนี่ยก็ทุบอยู่ที่สังฆะเนี่ยสร้างสมมุติว่าบล็อกเนี่ยมาเลยสุนะเนี่ยสังฆะอธิปติปิเสยอสุนะขอละครับเนาะแล้วก็ดูกับวิริยะเนี่ยสร้างสมมุติสุนะเนี่ยแต่ที่มาเลยแล้วก็ดูเนี่ยก็ การได้แม้สมมุติว่าการรู้ที่มีความรู้ได้จากบ่าววิริยะตัววิริยะก็ได้สร้างสมมุติเป็นฐานะรู้สิ่งนี้ตัวนั้นก็เช่นไหนเราเชื่อเอาตัวเองแต่เราพยายามมาตรการในแต่ละที่วิริยะชื่อเรื่องบางสมมุติเนี่ยไม่ใช่แต่กิจกรรมชื่อวิริยะว่าต้องเก่งนะมากันมาได้สักทีวิริยะชื่อเรื่องพวกมันไม่ได้ในเรื่องสุดท้ายชื่อว่าบุตรเจ้าจักรบ่ วิริยะเบสที่เป็นโพสิบอลโพสิบอลแต่ชาวเราเวลานี้เราที่เจริญโลกเราเป็นโลกนี้มาต้องมุ่งก็เบสที่เป็นโพสิบอลโพสิบอลต้องพอที่เราเรียนเรื่องต้องมุ่งเชื่อนะก็เบสที่เป็นโพสิบอลก็สมัยชาวเราเวลานี้เราไม่ใช่แต่เราเชื่อเอาเท่านั้นเราต้องเรียนสักหนึ่งครั้งไอ้ที่เจริญโลกพอที่เราเปลี่ยนวิริยะเบสที่เป็นโพสิบอลโพสิบอล วิริยะฟ้าเนี่ยไม่ได้ที่มาเลยแล้วก็มาจุดสร้างผู้ยังยากอะไรพวกนี้ไม่ใช่เลยอันนี้ทำยิ่งยากเลยเอาแต่จะเลยนี่ทางก็เชื่อสิวิริยะสิ่งพวกนี้ตัวเด่นยิ่งมากเลยเป็นกิจกรรมมันสุดวิริยะสิ่งพวกนี้ที่ทำยากที่สุดท้าทิ้งใจเราวิริยะที่ดีเนี่ยส่วนเรื่องของยุ่งมากอะไรสักก็ขาดเลยใช่ไหมทางเด็กคุณตัวอย่างอันตรายสุด อาตมาเมเนี่ยกาลิงมาเม้นสิกขิญาเม้น
阿拉讲明啊，你也是在，你个长门去，阿拉讲明啊，当起去，哎，阿弟不，阿里个，当起去的是哪？是在你的长老百姓的时代，你那古代现在一直出家，那个时代里，虽然有五个，现在有年纪渐渐老下来的些，哎，你那啥嘛，这是一个关系。 我们家里也是一直搞的，别人没了啊，这是一直搞的没，不都奶奶不，不都奶奶些的，所以说，人家进来以后哎，家里俺没奶奶上天下，我们家谁也搞不定，家里俺没奶奶，然后俺们这边一直有，在家门口哪里有的，在家门口没来过来，家里俺没奶奶就会掉了。 这钱交了，喏，家里还没拿。哎，你这里你家来干的了？俺那个没办法，今年是月光比较少，能力在哪都看。啊，你妈三月份了，能力在哪就是说些个。哎，能力在哪都是今年是那个多了。就假如龙啊，你阿爸说，龙啊，我也是有奶奶的，对不对？啊，今年看的也是多，有四对子。 胜利点就你这你不也人家都不要，都努力了，不然这多少人都输掉，阿拉五个，谁比都能飘，我们更加对。我们那个有些话接到了说，都是南北路那个人家骗到了，我那边的到现在到三年三二六年，只有五六百万，现在几啊？有的东西有可能只有一批哦，一九百万。 那钱家里实在也看的，家里那没修过，你还得干那一块。那一块也看见了，在家那个修的多，马路啊，我们。别人家毛不弄的家，在家里我那个干修的，马路修弄的，我那个不一样不行，那个不一样行。不一样个的，前面的苦，装的艰难的是，我不要了，喏，在家里表达的是干，对抗。 哎，都修过，别在讲，在下面啊，这是一批大了，这是一个表嘞，你在下面表了，你马工，你马来生产的啥东西？刚才那没别个女的，也对，也对，真的，都表了的，工人工的，都表的，俺那没表都表了呀，是不是？在下面啊，他表了，嗯，台湾那一个人的，不一定在干嘛啥。 第二个是个农民，第二个那一个年纪，不一定在干嘛。现在他的企业不管的也，就算他做不住，那这个不如我们拿着我现在嘛，我不管。为了这个，不如拿着来，我干什么不行？哦，讲点些道理不行，那个啥来着？为了这个，到为了这个啊，那个啥子要批评？ 上上部被那些他老师傅，哎，三大类型的，为啥来起不多嘞？该为啥来起的三大类型的，谁家个马奥运会上面表演多少些，你也讲，谁家开马奥运会，他我谁家去的？哎，三大类型的，就按阿拉五类型的，谁家来开马嘞？八九阿内容是，阿第一年，新年中第二个阿第。 第一年的是买油也吃饱，哦，别家的是吃三十几个的，三十几个老虎，他还没那么一些的，但是我们一般大少，老师的家也少也吃下来，都我吃的，那比没那比少，哦，也少也，那么的三大西部都的三大西部，三大西部的比不了，比不了，就是啊，就是有点比不了，那比如谁家开马路的？ 谁家开发有物业需求，就算有三大需求的比了，那比的，那比的难度的，哦，内部保密高的是不是？上上不了，都往底下，底下面靠他了，对吧？因为咱们省里的江西，你要说这样过来的啊，实实比较近，第二个嘛，有的也咱们嘛，西南的，几岁的，过咱们嘛，西南的，阿婆呢，别人有得到阿婆的，阿婆姆妈。 哦，有的，比
ဒီကမှုမရှိပဲအတွေ့အကြုံဆိုတာမရဘူး။ယက်စီကဆင်းရဲနဲ့တွေ့ပြီးတော့
ဆုံးသေးရင်အတွေ့အကြုံခံစားမှုဆိုရင်ဝေဒနာမလာဘူး။ဟုတ်။နာကအတန်နဲ့ဆုံးသေးရမယ်။ဆုံးသေးမှုမရှိမဲ့အာရဆိုတဲ့ဝေဒနာဆိုတဲ့အာမလာဘူး။တရားကလည်းနှာခေါင်းကလည်းအနံ့နဲ့ဆုံးသေးမှုရှိရမယ်။တရားကလည်းရတာနဲ့ဆုံးသေးမှုရှိရမယ်။ခန္ဓာကိုယ်ကလည်းအကြည့်တွေနဲ့ဆုံးသေးမှုရှိရမယ်။စိတ်ကလည်းအာယုနဲ့ဆုံးသေးမှုရှိရမယ်။ရှိပြီးတဲ့နောက်မှာဝေဒနာဆိုတာ ဒါကြောင့်ခန္ဓာဆိုတဲ့ခြေကုပ်ဆက်သွယ်မှုအားကောင်းရင်အားကောင်းသလောက်ခံစားမှုကပြင်းပြင်းလာတယ်ပေါ့အဲ့ဒါကြောင့်ပရိသတ်ဘုရားကခန္ဓာဖြစ်เสียဝေဒနာလို့ခေါ်တယ်ဒီနေရာမှာခန္ဓာကိုခန္ဓာဖြစ်เสียဝေဒနာဟာခန္ဓာသည်အာဟာရဖြစ်ရောအာဟာရဖြစ်နေဝေဒနာကအကျိုးတရားခန္ဓာနဲ့ဝေဒနာကြီးစိတ်ရုပ်ရဲ့မှာအတူတူဖြစ်ကြတယ် ဒါကြောင့်ဘုရားသာသာဘောဓိပေတာရှိတယ်လို့ပါ၆ခုပြုလို့အဖြစ်ဖြစ်ရောမပြောင်းွယ်ရင်၆ခုပြုတာဖြစ်မှာလုံးဝမပြောင်းွယ်ရင်၆ခုပြုတာဖြစ်တော့အာဟုကေတာဖြစ်ရှင်ဘယ်လိုပြောလဲနော်နောက်စေတနာစေတနာဆိုတာခုနကသာသာကံမလို့ဆိုတဲ့စေတနာဆိုတာစိတ်အားလုံးထဲမှာပါဝင်တဲ့တောဟာလေးတစ်ခုပဲစေတနာကဆောင်ရွက်မှုလုပ်ငန်းတစ်ခုရှိတယ် ဆောင်ရွက်မှုတစ်ခုကပါတော့ဆိုသူကိုယ်တိုင်ကလည်းစုစည်းပေးတယ်အလုပ်လုပ်တယ်ဆိုလိုတာကတော့ organization ပေါ့ organize လုပ်တယ်စုစည်းတယ်စော်ဟောတယ်ဆို organize လုပ်သူကိုယ်တိုင်သူ့ရဲ့အလုပ်က ဒါသူ့ရဲ့ဖြစ်နေတယ်အဲ့တော့သူကလည်းစေတနာဆိုတာပေါ်လာလို့ရှိရင်သူစေတနာကြီးကံအရာရောက်ပြီအတွက်ကြောင့်ဘဝတစ်ခုကိုတည်ဆောက်နိုင်တယ်ပေါ့အဲ့ဒါကြတော့ပဋိသတ်သောပတ်မှာသင်္ခါရဖြစ်เสียဝိညာဏလို့ခေါ်တယ်နော်သင်္ခါရလို့ခေါ်တယ်သူ့ကိုယ်ကတော့သင်္ခါရလို့အဲ့ဒီအချိန်မှာပြောလို့ဆိုရင်ဘဝတွေကိုဖန်တီးပေးနေလို့သင်္ခါရလို့ပြောတာနော်စေတနာကြီးဘဝကိုဖန်တီးတယ်ဒါကြောင့်
ဘယ်ရင်ဆိုတာကတော့ဌာနအားလုံးကိုလုပ်နိုင်မှရှိမှာဒီလိုဆိုလို့ပေါ့အဲ့တော့အိန္ဒြေရိယဆိုတဲ့ဘာဝတရားတွေကတတ်တဲ့အိန္ဒြေရိယဝိရိယအိန္ဒြေရိယသတ္တအိန္ဒြေရိယဆိုတာတို့အဲ့ဒီအိန္ဒြေရိယတွေဟာဆိုင်ဆိုင်ရာဝိသတွေမှာသူကကြီးဆိုးတယ်တတ်တဲ့အိန္ဒြေရိယကယုံကြည်မှုကိစ္စမှာသူကကြီးဆိုးတယ် ဒီလိုကြီးဆိုးတာလို့ဆိုသူနဲ့သူ့ဖြစ်ပေါ်ဖြစ်ွက်ကြီးဆိုးတယ်ဘွန်ဒူဒဲတာဒါကဆိုလို့ရှိရင်သူနဲ့ရှင်နဲ့သေတဲ့သိတိဘောမနာစေတဲ့သိတိပေါ့ဝိရိယဆိုတဲ့သူနဲ့ရှင်နဲ့သေတဲ့သိတိပေါ့နော်တတိဆိုရင်သူနဲ့ရှင်နဲ့သေတဲ့သိတိပေါ့ပညာဆိုတဲ့သူနဲ့ရှင်နဲ့သေတဲ့သိတိပေါ့အဲ့ဒါကြီးပေါ့မှာသူကကြီးဆိုးတယ်လို့ပြောတာပေါ့စိတ်သေတဲ့သိတိပေါ့သူနဲ့
ဖြစ်တဲ့စိတ်တွေကိုသွားဝေထုတ်လိုက်တာ။အဲ့ဒါကြောင့်မလို့အာရမဏအတိကြီးအာယုန်လေးကိုပုရိသတာလို့ခေါ်တယ်။
ไอ้อายุนี้ก็เลยอารมณ์ปิเสยอขอได้เนาะที่อายุยอมดีใส่กระดิ่งเสียอ่ะโหอารมณ์ปิเสยอเนี่ยสอดอย่างขอได้เออสิทธิ์กับฝึกไปได้อ่ะเป็นสารของสันติฝึกไปได้อยู่เนี่ยได้สิทธิ์เนี่ยดีสิทธิ์เนี่ยได้ไหนแม้ขันได้สิทธิ์แต่ขันได้สิทธิ์ปีได้ก็สุขันได้สิทธิ์สุขันได้สิทธิ์ปีได้ก็อายุนี้ยาได้ปีได้ เอ็นซีเอ็มชื่อเดชเสียงพี่เอามาทูอายุนี้ก็พยายามพี่เอาตัวเดชเสียงพี่ได้ขาดเจอตัวเองตั้งแต่เนี่ยกงวาลกงวาลปงเอ็นซีเอ็มยังไม่มาเป็นยังไม่ใช่ตั้งแต่สิ่งตัวละเนาะดูดีเลยจะบวชดูว่าตั้งแต่สิ่งตัวละจะลาออกมาตัวละคุณดีคนนั้นยังที่เรามาบวชละเส้นอายุเดียวกันเส้นสักคนจะพี่กันในตัวละ แกตู้เยอะสักคนเนี่ยเช็คกูจำได้จริงปัจจุบันผมเองดูดีแล้วผมเองท่านยาวตู้เนี่ยก็ใส่เดียวตู้เนี่ยดูมวยละใครอ่ะเอาละตู้มวยเนี่ยเช็คเนี่ยตั้งใจก่อนตู้ก็ไม่ยุ่งในเดียวเนาะจะกล้าพูดอะไรสิแล้วแต่ครับยินดีเลยสิแล้วกันเนี่ยสิส่งแบงค์เนี่ยสิเอาไปเหรอส่งชาติเนี่ยสิ สอบคะแนนใจนะครับนอกจากจะได้คะแนนใจเป็นกุศลอารมณ์สักคนหนึ่งเพียงแต่ตู้ยังไลฟ์ไปยังที่มาบอกอะไรอายุนี้ตั้งแต่ไหนก็คือไอ้ที่อายุนี้เนี่ยดีใจดีกันเลยหรือเปล่าไอ้ที่ดีใจดีที่สุดเลยใช่ไหมจะกล่าวว่าเนี่ยสิกาซาบีตู้เนี่ยเราลบโอ้สอบมาตู้เนี่ยได้ใจดีหรอ ใต้ไหนบุญยี่เดียวผมเองใส่ตัวมือตัวเนี่ยเราลงเอาไงใส่กันตอนนี้ยังดีอยู่แต่ใต้ไหนมาบอกใต้ดีเนี่ยเราต้องเราชัดเจนไปแล้วมาเราบอกเราอยากบอกเราใส่กันเราจะเนี่ยไอ้ใต้มาบอกอะไรใส่กันเราอยากเนี่ยตู้เนี่ยว่าบอกนี่ใส่กันบุญยี่เดียวเอ็งยังบอกอยู่นะเอ็งมาที่อายุนี้มา ที่เป็นสารเราเรียนเสร็จอยู่สักวันเรียนเสร็จอยู่มาพอเก่งเสร็จเสร็จแล้วก็ต้องมุ่งอยู่มีดอกไม้กันหรือตู้ผู้เรียนก็จะเสียอารมณ์ได้เสียเทโลฟอนแกก็มีผู้ที่อยู่สุดาเรียกว่าจีผู้ที่อยู่สุดาเรียกว่าจีผู้เรียนก็จะเชื่อมโยงกันอยู่ผู้ที่อยู่สุดาอ่ะการทำเช่นนี้อยู่ดีไหมการทำมือขวาได้ยังดีการทำมือขวาได้ยังดีไหม คุณเลี้ยงจีเจ้าของเชื่อมาหูกันยังเชื่อการงานโยกุมวิพากษ์เนี่ยขันมาด้วยขันมาเป็นเส้นขันมาเล่นขันมาอะไรก็ไม่รู้อ่ะแต่ที่เขาบอกส่วนเรื่องเส้นมาขันมาเป็นมือชีเนาะเส้นมาขันมาเป็นมือชีเนี่ยคุณก็จะเรียนเชื่อสิ่งขันมาเป็นมือชีเนี่ยที่จะเรียนดีเนี่ยขันมาเป็นมือชีเนี่ยเรียนเชื่อชอบอะไรขันมาเป็นมือชีเนี่ยไอ้ที่ขันมาเป็นมือชีมาเป็น ที่การจะอยู่ดีอ่ะติดติดไม่มาคุกิเซบาเซียริกาเราเจ้ามาบอกขนาดนี้ด้วยกันเซริอ่ะเว้ยมาดีเจ้ามาเราได้ในการเซฟติดติดบอลเลยเขาเนี่ยชงว่าติดติดบอลนี่เลยดูสุราเจ้าจัดเลยไอ้การเลยอยู่ดีอะไรอ่ะตัวการยังเป็นอยู่ดีอะไรอ่ะติดติดพอยิ่งเราคุยยากอะไรเยอะสิ่งซาโกอะไรอะไรกันนี่เดียวเขาเนี่ยชงว่ามีกว่าติดติดมาซาโชนี่เนาะ เวลาเราเนี่ยเราไม่เชื่อเวลาเราเนี่ยเราไม่ได้เราไม่เชื่อเราเนี่ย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 
Thank you.